ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាតតានីសូមអញ្ជើញតាមដានស្ដាប់នៅមេត្តាព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញភ្នំពេញនៃប្រទេសកម្ពុជានាងខ្ញុំហេងស្រីនិចរួមជាមួយសហការីសូមគោរពជម្រាបសួរលោកស្រីអ្នកនាងកញ្ញាដែលកំពុងតាមដានស្ដាប់ការផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូននៅកម្មវិធីផ្សាយសម្រាប់ថ្ងៃច័ន្ទ3រោចខែចេឆ្នាំរកានបស័កពុទ្ធសករាជ2561ត្រូវនឹងថ្ងៃទី12ខែមិថុនាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាតាមដានស្ដាប់នៅមេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានក្រុមអ្នកខ្លមឺបារម្ភពីសិលឹកឆ្នោតមិនបានការមានចំនួនច្រើននិងស្នើឲ្យគោជបរាប់សិលឹកឆ្នោតនៅតាមឃុំសង្កាត់ឡើងវិញគោជបពិនិត្យលទ្ធផលបោះឆ្នោតតាមឃុំសង្កាត់ទាំងអស់ឡើងវិញមុនប្រកាសផ្លូវការអត្តបទចំណេះដឹងទូទៅស្ដីអំពីដំណាក់ប្រេងយួនស្រក់លើក្រដាសសខ្មែរភាគទី1ជាសម្រាប់ចុងបញ្ចប់នៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍នាថ្ងៃនេះលោកអ្នកនាងនៅបានស្ដាប់នៅកិច្ចសំណួរដេញដោលស្ដីអំពីវប្បធម៌នៃការលាបពណ៌គ្នាតើមានផលប៉ះពាល់យ៉ាងណាដល់សង្គមកម្ពុជាចា៎អរលោកអ្នកនាងជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូននៅព័ត៌មានក្រុមអ្នកខ្លមើលបារម្ភពីសិលឹកឆ្នោតមិនបានការមានចំនួនច្រើននិងស្នើឲ្យគោជបរាប់សិលឹកឆ្នោតនៅតាមឃុំសង្កាត់ឡើងវិញលោកសុកសានរាយការណ៍ជូនព័ត៌មាននេះក្រុមអ្នកខ្លមើលការបោះឆ្នោតបានសម្ដែងក្តីបារម្ភរបស់ពួកគេដោយថាសិលឹកឆ្នោតមិនបានការមានចំនួនច្រើននិងស្នើឲ្យគោជបរាប់សិលឹកឆ្នោតឡើងវិញនៅតាមឃុំសង្កាត់ដែលមានភាពមិនប្រក្រតីទាំងនោះក្នុងសន្និសីទសារព័ត៌មានមួយនៅក្នុងបន្ទប់ស្ថានការបោះឆ្នោតរាជធានីភ្នំពេញនៅថ្ងៃច័ន្ទនេះនាយកប្រតិបត្តិអង្គការ Confrel លោកកុលបញ្ញាមានប្រសាសន៍ថាបណ្ដុំអង្គការសង្គមស៊ីវិលមានក្តីបារម្ភបន្ទាប់ពីរកឃើញថាសញ្ញាឆ្នោតមិនបានការមានចំនួនច្រើនគឺ 1.8% និងថាកជបគួររាប់សញ្ញាឆ្នោតឡើងវិញតាមឃុំសង្កាត់ទាំងអស់ដែលមានភាពប្រកិប្រកិតគ្នាខ្លាំងអ្នកនាំពាក្យកជបលោកហងពុទ្ធាដឹងដែរថាបច្ចុប្បន្នកជបកំពុងរាប់សញ្ញាឆ្នោតឡើងវិញនៅតាមឃុំសង្កាត់ដែលមានបញ្ហាទាំងនោះលោកមានប្រសាសន៍ថាបន្ទាប់ពីបិទផ្សាយលទ្ធផលបោះឆ្នោតបណ្ដោះអាសន្នរួចមកកជបបានទទួលដោះស្រាយបណ្ដឹងសុំរាប់សញ្ញាឆ្នោតឡើងវិញចំនួន36បណ្ដឹងនិងថាបណ្ដឹងឡើងមកដល់កជបមានចំនួន16បណ្ដឹងចំណែកនាយកប្រតិបត្តិអង្គការ Netflix លោកសំគុណធីមីថ្លែងកោតសរសើរស្ថាប័នកជបថាបានបំពេញតួនាទីរបស់ខ្លួនបើកចំហឲ្យមានដំណាភាពនិងទទួលយកការរិះគន់ពីភាគីពាក់ព័ន្ធជាងអាណត្តិមុនៗដូចជាការរាប់សញ្ញាឆ្នោតការដោះស្រាយបណ្ដឹងពីគណៈបកនយោបាយការផ្សព្វផ្សាយលទ្ធផលបោះឆ្នោតបឋមនិងការបង្ហាញឯកសារទម្រង់1102ជាដើមលោកសំគុណធីមីលើកឡើងថាកជបថ្មីនេះជាស្ថាប័នធម្មនុញ្ញដែលអាចសម្រេចកិច្ចការបោះឆ្នោតធំៗដោយខ្លួនឯងមិនដូចកជបមុនទេប៉ុន្តែលោកថាកជបគួរបណ្ដោះបណ្ដាលមន្ត្រីការិយាល័យបោះឆ្នោតរបស់ខ្លួនព្រោះអ្នកខ្លះមានសមត្ថភាពទាបដោយបានសាងកំហុសឆ្គងក្នុងការកត់ត្រានិងចម្លងទិន្នន័យបោះឆ្នោតជាដើមខ្ញុំសុកសានវិទ្យុខ្មែរប៉ុស KPR រាជការពីភ្នំពេញក
กูโจบอปีนัดเลตพอลบัชนอตตามคุมสังกัดแต่งอ้อหลังเวงมนประกาศเพลกาโลกชมกมตรีจมรีบจูนนปอร์มินีคณะกรรมธิการจีเตรียมจำการบัชนอตกูโจบอนั่งตรวจปีนัดเตรียมตรวจลางไว้ในลัตพอลในการบัชนอตตามคุมสังกัดแกงมวยปอนประมวยโดยสายสประมวยในตู้แจงประเทศจะไปทางไหนที่ดับใบขายมีตัวนัชนาบีปอนอับรำปีนี้ต่อเติร์นี้บ่ยงตามสิกเดย์จูนน้ำนั่งระบอคณะกรรมการเรียบจำการบัชนอตโกโจบอสิกเดย์จูนน้ำนั่งขังเลยบ้านได้ดังทางการปีนัดเตรียมตรวจลางวิ่งในลัตพอลในการบัชนอตคือทวีลางกรอยโกโจบอจะตรวจบานซ้อมไปเนี่ยนั่งไอกระซาบัชนอตปีคณะกรรมการดิจันดีขาดเรียบจำการบัชนอตโกโทคอบอแจงมาไพ่ปรำชิมวยคืนนี้ได้ก็จะบอลนั่งตัวกันจับโคปีเซนั่งกันจับโคปรมเตียงซอมบริไอเกซาบอชนาทแปะปอนปีโกโทขอบอเตี้ยมาภัยปรามจับปีทางไงดีดับมวยดอทางไงดีดับใบขายมีตัวน้าชนะปีปอนดับรำปีกูเบิ้ลเจาะฟองได้ท้าเนื้อประทังไงดีดับปีขายมีตัวน้าชนะปีปอนดับรำปีนี้คณะกรรมการจีเตรียมจอมการบอชนาทโกโจบอบ้านรอบสัญลักษณ์ชนาทหลังไว้ในการระยะไล่จำนวนแบบภัยใบขนงคุมดวงแขกไฟเรียงการรอบสัญลักษณ์ชนาทนี้คือทวีลังในตีสนาการคณะกรรมการจีติจอมการบอชนาทกูโจบอการรอบสัญลักษณ์ชนาทหลังไว้นี้คือโดยสารแต่มีบันดังปีคณะปะประชิดชนกัมพูชีนั่งคณะปะสังกูจีนยงตามรัฐพอลบทอมในการบอชนาทเจริญกรมประชาคุมสังกัดเนียนาติบุญได้เติมดังบรรจบคณะปะสังกูจีนตัวตัวบ้านสำเร็จจานเชียงคณะปะประชิดชนกัมพูชีคนตายหลอกของพุทธิแน่นอนปีกูจะบอบานในใหญ่ท้าเนื้อเปย์กันอาการมิติกาชีติจำการวัชนอตในขนมแขกไฟเลี้ยงชักประดามรอบสันหลังชนะอุตสาจิตไม้ใบชีกันอาปะประชิดจนการบุชีบานสำเร็จจานเชียงกันอาปะสังกุจิตตะวิ่งขยมชมกมตรีวิชุกไม่ปอกเคพีออริการบริธานีพนมปิงสนับวิจุกไม่ปอกลูกเนี้ยนั่งดังปีประกาศทำไมทำไมสไตปีตุสนาอยู่บจนสังคมนั่งนโยบายในกัมพูชีจากปอร์มิดได้รีบเรียงดาวนิ่งชมเนียเป็นนี้ส้มจับตะตรมปนแน่จากลำดับต่อตอนนี้เนียงชุ่มสมจูนเนอร์อัตบอสจำแนกดังตูเตอร์สเดย์อัมปีดำหนอเปรย์ยวนสระเลิกกระดาษออกไม้ผีตีมวยจากสำหรับในตีนี้จุ่มรีบจูนเดลกมีสวรรณราบ้านขนมเนตีประวัติศาสตร์เจ้าตงตระหนังประเทศอัตบอสดำหนอเปรย์ยวนสระเลิกกระดาษออกไม้ได้ชมบ้านมีสวรรณราก็โดยเจียประปิคุเปรย์เจ้าอัติกาวัดขมายนสารวัตรอเมริกประเดี๋ยวบอลเฮงรัวบานสหการนี้ขนมกาสายชีวิตหนึ่งเรียบจอมจองกรองอัตบอดเหมือนทานเนี่ยประวัติศาสตร์ขมายกระโดยเนี่ยประวัติศาสตร์ในจนเจียดบอร์เตกระไดนานุคือรูปขยมบ้านหนึ่งพระองค์บานเรียบจอมจองกรองชีสิบเผาประวัติศาสตร์ดาวชมบ้านมีสวรรณราบันดาในจำนองจึงทาดำเนาะเปรยยวนสระเลือกระดาษซอขมายนกขนมกาประเดิมในเนี่ยตีประวัติศาสตร์เพียตีมวยในพองได้ชมบ้านมีสวรรณราก็โดยเจียประปิคุประครูเจ้าอัติกาวัดขมายรวนอสารอดอเมริกก็ซูมทลายต่อการเนี่ยประวัติศาสตร์เนี่ยได้บานดังในเรื่องราวอดีตกาลคนลองมาได้ซูมเมตาช่วยบังหายในกรมหอคอชโกงหรือก่อฉันล้อประหาวนาได้ชมบ้านก็โดยเจียประอองบานเลือกยกมาเรียบจอมเจียเนี่ยตีประวัติศาสตร์สำหรับบรรจุขมายปอให้จนเต็มหนึ่งในพองนั้นก็มีการสนนมโปปีเปรย์เมนเนี่ยสนับเตียงขนมหนึ่งกราวปฏิจองดังแนวกาเปิดอัมพีประวัติศาสตร์ในสัตว์สัวปุยอันเดตการบอกขมายจิมวยยวนทาตายวนแนวบรรทอมให้จิตตาจองเล็บตระบะตึกใดขมายดอลเปนาตีดขนมคณะได้ปฏิจามกบันบัดบองตึกใดบอกลวนหนึ่งปฏิขมายมวยเพียทมในตึกใดกัมพูชีกราวกับตะบานรลวดรลีตะตีดจิมวยหนึ่งปฏิเลี้ยวกับทัดนกราวอันนันกุมระบอกยวนตะตีดหายยวนเมียนภายนาคานำใบเล็บตระบะยกตึกใดกัมพูชีกันดาเตียดพอนุโดยใช้ขนมประเทศมวยประชีจีดประชีปรัตเต้าแต่ยวดดังอมปีประวัติศาสตร์เปิดขนมโกบมนองตุบสกัดหนังกาปีนาเรลกาปอนปองจองรมโลบยกตึกใดขมายตามระยะเศรษฐกิจหรือยุทธศาสตร์โยธีหนังกอลับใบยุทธศาสตร์เซมเซนานุหายประเทศจีดมวยได้เหมือนบ้านบางฮายนาคาเปิดในประวัติศาสตร์นุคือจีกากรุธนาสำหรับไงอนาคตแต่เนี่ยดักน้ำในประเทศนิมวยนิมวยเต้าแต่ยวลอชบ้าอัมพีประวัติศาสตร์ดำใบเชียนตะโรกาปุ่งรึงนึงปุ่งริกอัตตะปวลเซตะไกนึง
รัฐบาลสาธารณรัฐบอคลุนกําอ้อยประเทศจิตคางหมกเบียดเบียนบ้านปนแต่รัฐละไว้จังอ้อคือทาวิทัศน์เลยชันเตะรัฐบอเนี่ยดักน้อมแต่ปนอถ้าตาเนี่ยดักน้ำหนึ่งจังเอาประเทศคลุนมีนเพียบรังม้อมจังเศรษฐกิจจังกากรุบโครงกากาปีระบอประเทศคลุนหรือก็เนี่ยดักน้อมมันจังเอาประชีพประวัติอันยลอมปีประวัติศาสตร์ปิดหรือก็จังบำบัดในประวัติศาสตร์ปิดโดยซาแต่จังบานอำนาจบอมสะให้บอมพลิกในเอาไว้จิกาปิดระบออัตสัญญาในจีดคลุนใบจีดเฟอร์จีนในโยบายประวัติศาสตร์ประชีพิทัศน์บอมพลีปิกาปิดนุชีเรื่องอันตรายสำหรับสังคมจีดบัตรชีบันตอตอนนี้ชมบัตรมีชวันร้านหนึ่งเลิกยกในเนตีประวัติศาสตร์เพียมวยเตะตรงแต่นังประเทศนับบอสดำเนาะเปรยยวนสระเลือกระดาษซอขมายหรือก้อนในจุ่มลวดยวนกุมันอีหนึ่งขมายขนมชนะมาป้อนประมูลโดยสามสับดอชนะมาป้อนประมูลโดยเจ็ดสับครองระยะเปย์เชียงใบตัวสวัสดิ์เนียเปนุเวียดนามกุมันอีบันเฟอร์กาโคสนาประกอบโดยจบใจอัมพีประวัติศาสตร์ระบอบจีดเกถ้าเชียนในมัตตรูปได้อยู่ลงมวยในเรื่องนิตียนในขนมกมปีคือศาสนาระบอบเดวิดฉบังหนึ่งเยะบอร์เตโกลิยานเจนบารังหนึ่งอเมริกันตัวเชี่ยเรื่องนิตียนนี้ปิดอย่างน่ากอดอยกาปิดเวียบานอย่างชรันนะตรำแต่เปียกันดาลปนอเกบานเละนาวกาปิดมวยพนัยท่อมในประวัติศาสตร์เวียดนามคือกาได้ท่ามาวันอารยะทอมีในท่าอารยะทอได้เมียนท่ามาปวลในจวนจำนาสระปีประเทศเจนได้บานเฟอร์ดำน้าจีนิกนิรันต์ตื้อขังทบโงหนึ่งตื้อขังไหลขนมกาชุบังดันดามโยประเทศจิตขังตัวใต้หนึ่งตัวนักสาวหายบานหนึ่งบำเพ็ญบำพลายนวปทอระบกีนวเปได้คล้วนเฟอร์นิโกมักไก่เตลือประเทศเจียงหนูในโยบายกลายประเทศใบโบราณระบกเวียดนามจมพูกัมพูชีอาเรียทอเวียดนามบรรจับดามนวได้สันดอตุนเลกระหอมในประเทศเวียดนามสอบไงกาปีกันลาสัตตวัดมุนคือสักการายการริซ้ายในอารยะทอเวียดนามดำบูงหลายคือการปะตรงกิจเนียจิมวยจนเจียดจามการปรมัญศาสนาในอาณาจักรจำปาได้ลุดเลือดจำรานหายได้สอบไงเกฮาวเวียดนามกันดาลกราวปีสงเครียมพลเพลิดพลเพลิดรับสัตว์เวิร์ดจิมวยริจวงยวนเพียขังเจิงปรเตจำปาบันเต้าบัดบองมวยในทอมเนเปียกันดาลตีปีในสัตว์เวิร์ดตีดับแปมจนเจียดจามได้รู้นักเสศอลตีบำพัดเต้าเกสำหรับรงกีลรถขัดขายเจ้าสรกในจ้องสัตวัตตีดับปรำปีรีจวงจามพร้อมจังจอนเพียคล้วนจามจำนวนปรำปอนเนี่ยบานรถแต่เจ้าเก้าในประเทศกัมพูชีขนมชนะมาป้อนประมวยเก้าสับปีสับไงเมียนนักเสศอลจนเจียดจามคลาดได้ในเวียดนามแต่ในชนะมาป้อนประมวยหกสับจำนวนมนุษย์เมียนแต่ปีเมินประมาณปอนเนี่ยตายปนอบ่เปรียบเทียบหนึ่งใบเมินกรุซาในศตวรรษที่ดับมวยหมายได้เจ้ากรมเจตปวนทอมเจียงเกหายได้เมียนประเทศหนึ่งประเจจวนเจียมจ่าตึกใดคือเจียมกปรวนตีปีได้อารยะทอดอลใบละบานบานเต้าบำเพ็ญบำพลายกล่าวกันนับได้ยวนอารยะทอขมายสมัยองโกบานริลางปัวตรดายดอกกัมปูในศตวรรษที่ดับใบแต่อารยะทอนี้ก็เต้าบานทะเลจอมกเวงเนาขนมศตวรรษเจียบันตอบันตอบมูลนัยทำตามระยะสังเครียมในเจสนาไดระบอสีมตีกันไล่สอบไงได้เกฮาวเวียดนามขังสบงเจตึกได้ได้ขมายทรัพย์รัวเนาบนกาหมกด้อนในจนเจียดเวียดนามครองสัตว์วัดตีดับปรำปีปนตายในโยบายโบราณเพียบตึกได้บันเต้ากัดปลายมาดองมันติดมาดองมันติดเต้าเอาไอ้อัธเรียเวียดนามหมกด้อนจ้องสัตว์วัดตีดับปรำใบตึกได้ขมายแจแต่รวยเต้ารวยเต้าวัปปทอนังสถาบันจิชราระบอเวียดนามคือจิรัตพอลดอสัมบามลือหลบได้เก็บบ้านเรียนขบวนปิจันเวียดนามบ้านอนวัตตัวสนะสกอลระบอจันอุติฮออธิเรียกเวียดนามจีเนตตัวรีสัมบัติปีเปรอะติเตปโดยชนะบอร์เตเต้าแต่ครอบคลาดอมนายขลุ่นโยงตามกลมรู้สไลจันบ้านดำไรอัยสไลยวนบังการเนาประปวนตมเนตทำนองจีอันระจีดมวยดำใบปะดาวเลกายกประเทศดอตัยดะจีจำนอประเทศจีนข้างระบอบเวียดนามแต่เป็นจูนไปสกัดจวนหนึ่งซวยซาโกแต่ทวายอธิริยยวนตามกำหนดนำใบคล้ายนาคาดังกุลได้เชียร์ตุ่มเนียมตุ่มเล็บระบอบเก๋สายยวนเฟอร์ดำรัดตามเจนนี่คือดำใบตามครวนเชียร์จะไหวในเนจจีนข้างระบอบเก๋อุติฮอเวียดนามบรรจัดตกอารยะทอขมายทาเชียมนุษย์ไพรตัวแดนเชียร์ปีได้เจนปราสำรับสำรับจีเปียได้จันปราวสำหรับสงกรจนจีดเพียติเหมือนเมนจันนกน้องสมัยสันเตเทวงจินโปรเตจีดขมายบานเต้าเกฮาธาโปรเตในปั้วมนุษย์ไพรเลอโ
the country of the upper barbarian แต่ตัวใบเชียร์ยังนากระดอยกาปนป้องนวสไลยวนขนมกาจำลองโยกเมเรียนปิจันนี้มันเต้าเรียงเสียดอยเพียบเจาะสไลภายในภูมิศาสตร์จันเชียร์ประชีชีพเราทำมวยแดนมีนอัตปอลวาปทอหนังเศรษฐกิจขมิ้นประเทศเจ็ดคางนาเนื้ออาซีคางกาหนึ่งอาซีอักเนอไอประกวดประเจนจีมวยเกบานไหลตัวอิตาเวนเวียดนามเชื่อประเทศมวยได้มีอัตปอลมาชมนักนองดับบอลหายได้กำลังก่อประหะประหายขณีหนึ่งกู้ประกวดจัดข้างระบกเกดได้จีอาร์คือเซียมหนึ่งภูมิเหตุนี้ตัวชนะจีธนานกรมในนโยบายอันตรายจีดอยเจนหนึ่งเวียดนามบานปอนเอาเพียบประกอบในยมได้เตะโต้งหนึ่งอัตปอลเจนนักนองดับบอลปนตายขมิ้นในเอาไว้เตะจมพูมาชมบายระบกเวียดนามตะเลื่อนเนี่ยจัดข้างจีจานระบกเกหายใจแต่บรรโตประกวดประเจงดอยเนี่ยจิตคางคลังมวยตีดกือเสียมนาเปียกันดาตีมวยในสัตวัตตีดับประมุนเนี่ยจิตคางได้ยวนจัดตกทาชีจำนองระบอกเกนุคือเมียนแต่รีจเวียงลวงเปรียบางหนึ่งเวียงจันตีกรองจังปีสัตว์นาขนองประเทศเลียวสอบไงหนึ่งรีจเวียงพนมเปิงสอบไงจีรีทินีในประเทศกัมพูชีแต่ปนนออัธิริยวนมันจับชีรีชีไรโจนโยบายไต่ขนองระบอกประเทศกัมพูชียูอังไวหมอกหายคือตังปีมนประเทศเวียดนามร่วมโจลเคลียขนมชนามมปวนปรมใบโรยปีมาแหละเจริญเรื่อยนขนมกำลองสัตวัตติดาปรมใบเวียดนามตายแต่ชายตอบตนังกาหาวโรคจมหนุยโยธีปีสไลค์ขมายได้ดันดาวรีเคลียดอยสไลค์ขมายมาข้างเตี้ยรถเต่าปังเสียมตายจิตตูเต้าอัธิริยวนโจจัดกรบโครงดอยประยาวนาดามสัตวัตติดับประบุนกราวปีบ้านเล็บยกตะไดเพียขังทบงในกัมพูชีมวยภายในทอมบานหายเวียดนามบานบังการเพื่อใกล้ระบกเกจีลำดับลำดาวนาขนองประเทศดอริโอสดุยได้จีเนจเจ็ดคางระบกครูนุโดยชนะมาป้อนประบายร้อยดับใบกราวปีบ้านโจร่วมขนองการเลิกเนอองมจัจันเปรียบบ้านองจันออยลางซอยเรียยวนบานเทอร์เจียนาเพียบาเลกัมพูชีปนแต่กราวปีเนอองจันสกัดเตาในชนะมาป้อนประมาณโดยสามสบุญอาทิเรียยวนกรองเฟบานโยกกัมพูชีแตงมูลเทอร์เจียคายระบอกลุ่นไอปู้อันเอกจวนจันได้เทอร์อันเตาประเวจโจมาเวียดนามเต้าเนี่ยดักน้อมยวนคลายคลายหมอกเตียดบรรจบรรจลอ้อยหมอกรวนในกัมพูชีนาวกราวมานาในกรมระบอกลุ่นในอมลองชนะมาป้อนประมาณโดยสามสับยวนบานบังคับบังคอมขมายอ้อยตัวโยกวัปปะทอระบอกเกมันตามแต่บ้านมันจูนเนี่ยรัชการระบกเกหมอกสกขมายปนอเตแต่กิจไทม์จากบ้านเชียร์ยี่มปโดสมเลียบมเปียเพียซาหนึ่งกะศิกรรมระบกขมายเตียดผ่องยวนสังคมเตียดหาเกหนึ่งอาจเป็นโจลศาสนามหายีนระบกเจนยวนหมอกน้องศาสนาเทรวาตระบกขมายเตียดขมายเพียชรันโยลเคิงท่าวาปทอจักรปอดยวนเมียนเพียบกระเอิดกระเอาเชียงจักรปอดเสียมหายนิหายบานจีอัตเรียยวนบานจัดตกคลวนเกธาเชียสัตว์เต้าซัวปู้ระบกขมายระโหดมกตัวสอบไงนี่นโยบายกลางประเทศใบโบราณระบกขมายจำปู้เวียดนามเจ็ดปีสัตว์วัดมุนปู้อาณาในกรมบารังมกดอนเปียกันดาสัตว์วัดตีดับประบุนตมเนตตมโนระบกขมายจำมวยเวียดนามคือขมิ้นเอาไว้กลางปีสไลขมายชั่วนันดามรีขณีหายรอดตะรกยวนเอาช่วยแต่ปนหลายจีรื้อเรื่อยสไลขมายตายแต่อมเปียวเนียวโรคจำนวยต่อปีอัตเรียกรองเฟปุ่มมาเลจามหนังเซียมมันเต้าเพียกีขมาแอตีดฮาวโรดดำใบชีจิมนุ้ยขนมโกบอมนองโดยขณีปนตายนัดดามสัตวัตติดับประบายเซียมหนังยวนมันคล้ายชีกตาจิมบองในจิมลวดไตขนมระบอกขมาหนังสัตวัตติดับประบายกัมพูชีทะเลคล้วนชีพเตจิมนอกเกแต่เนี่ยดักน้ำตายรอดโรคกากรเปียปีเซียมหรือปียวนจีนสไลด์ในประเทศจังปีนี้ตายบ้านเลียบสการะตามแบบสามประเทศปิศาจขมายเวงในตึกใดขมายดอทมสมบัติประเทศเจ็ดค้างดอทมจังปีนี้กอบานดำเร็วพองได้เอาขมายบรรโตเฟอร์จีเนียในกรมองกอบระบอกขลุ่นตามระยะซุยซาโกจีซอมเปรียหนึ่งซุยซาโกจีนิมิตรูปกระไดระหดดอดามสัตวัตติดับประมุนเติบเวียดนามบานรวบรวมขณีการรวบรวมขณีระบอบเวียดนามในกำลังดอกคลั่งหรือลบมวยขนมกากรมเรียมกรมไฮอุดอจีวิตกากรวงจีวิตระบอบกัมพูชีเป็นมวยสัตวัตติดับประมุนตมเนตตมโนระบอบขมายจีมวยยวนบานชลองกัดในปฏิกาจีจันจับตังปีชนะมาป้อนปมปีร้อยเก้าสบุญดอนมาป้อนปมใบโรยประมุยขนมเปได้ยวนกำปองจับได้เทอสังเครียมซีวิตกัมพูชีสัตว์นกรามอัตโพสไลซีมปีชนะมาป้อนปรมใบโรยประมุ่ยดอมาป้อนปรมใบโรยดับบุญเจริญตีมวยหายได้ขมายสัตว์นกกรามานานิกรมมาเพียบระบอบเสียมหนึ่งยวน
ปีชนะมาป้อนผมใบร้อยดับบวนดอลมาป้อนผมบัวรอยสามสำอาณาเชียบ้านละเพียบระบายยวนมีนสระสำคัญนะกราวชนะมาป้อนผมใบร้อยสามสำแอตเปอร์เวียดนามกาดคลังหลังบรรดาลอยมีนกาเตียมเตี้ยปลายตึกใดขมายจิจราในจินล้อชนะมาป้อนผมใบร้อยสามสำปรามหนึ่งมาป้อนผมใบร้อยสายสำปรามกัมพูชีบัดบองไอเกรียสวัดเครียมสะปนระโหดทะเลคล้วนเจียประเทศอาณาเชียบ้านในเนี่ยเจ็ดคางตื้อคางกาดระบอกคล้วนนักน้องดมหนักการุการเงือบบ้าบ้าเราไปเราพอเราบอกประชีจวนประชังหนึ่งเสียมหายชีพิเศษประชังหนึ่งยวนก็การมีหลังอยู่อยู่มาดองตายมีการประชุมมุกนี้ตามเพลาตอบปีเนี่ยเจ็ดคางนามวยจีมวยนั่งกองกำลังตอบขมายนักน้องตึกได้ได้เกิดอันดามอยู่ปนตายเกย์มันได้เคยมีการวีประโยชน์นามวยได้บังฮันถักขมายจองบานประเทศเจ็ดคางเราบอกเกย์ลอยเมย์ดักน้องขมายชีพิเศษสไลขมายมันได้บานโตตั้งจีมวยเนี่ยเจ็ดคางคลวนเตียงปีนาเป็นนามาดองนาลอยจินนิจกาใจจุ่มเนี่ยตะเลอสัตว์มาคางตายแต่ดำเร็วอ้อยเมียนอนุสัญญาปีสัตว์มาคางตีดบาสันจีจุ่มนุ้ยระบอกเกจีจุ่มนุ้ยเละหมกหายนี้บาตัวใบจีเมดักนอมขมายไอเต้าจีเนี่ยตะตัวกลมห้องจมูกประสิทธิ์เพียบในสมปันน้ำมัดระบอกเกกระดอยพวกเกกระนั้นแต่จีเนี่ยประดังตามนโยบายประชมมกคางพนายโยธีจีมุ้ยหนึ่งเนี่ยเจ็ดคางนาได้เมียนอัตปัวคลังเจียงปนอกตามระยะตะกะวิจีเพียบสมหัดสมพอในการทลังคล้ายกำลังระวสมปวนอเมทตึงเวอร์นี่มันตรามเตาเตแต่เกตเตาตัวสกอลทากาเปิดเวียเตาแต่อันจังเวียดนามโกมันนี่หนึ่งวาปทอปะในวัดโกมันนี่ออนระฉีดมอฮิจิตาระบอยวนโกมันนี่นาลิวหนึ่งกัมพูชีมันตรามแต่เจริญตะพอในนโยบายวาปทอเชียประไปนี้หนึ่งแบทแทนจะตะกำหนดระบอกเกปนอเตลึกปีนุเตาตีการลบล้วนนี้เราบางมันเจาะโดยตัวสนะทำไมรบกมันนี่อันตรายจีดได้ตรวจตราโดยสหเพียบโซเวียตหายได้นกน้องนุ่มเมียนเควียงไอกอกหรือโฮจิมินห์สถาปนิกในเจรนายวนกมันนี่เจียมันไตรยางสกรรมมันเนี่ยพองเควียงไอกอกฮาวโฮจิมินห์เจียสมาชิกสถาปนิกมันเนี่ยในปะกมันนี่บารังได้บ้านใบแจงปีปะสังคมนิยมบารังในชั้นนำมาป้อนประมวลรอยหมับไผ่ปีเรื่องมันสมตรังหนึ่งกมันนี่อันตรายจีดในชนะมาป้อนประมวลร้อยมาภัยใบกัดบ้านจะแจ้งปีประเทศบารังโดยลุยเละตามการเจอระบบธนาดักน้ำกรมนิออนระจีดดับใบโจร่วมพนกาฟกฟื้นดอกไคลมวยนาการยาลายในบุปีในกรมนิออนระจีดกัดบ้านสักซานเอามหาวิทยาลัยมวยเนติกรงมุสกูหายตัวมันตกเถื่อไก่กาจีมวยการยาลายกรมนิออนระจีดในประเทศจันอย่างหอยนะก็ดอกประมวลชนะได้คือเกิดปีแค่กะกระดาชนะมาป้อนประมวลร้อยมาภัยใบดอกไข่กะกระดาชนะมาป้อนประมวลโดยสามสับประมูลแต่เควียงไอกอกฮาวโฮจิมินห์มันโจร่วมยังสกรรมเจียมันไตรนกนองกมันนี่ออนระจีดบำเพ็ญการเงียนในสหเพียบโซเวียตรอบคังไลเจนฮ่องกงเซียมหนึ่งมาเลเซียประเทศเวียดนามหนึ่งประเทศเซมเซนตีดในอันดูเจนบารังมันเม้นเจียจำนวนนโยบายสำคัญแต่มวยกวาดระบอโฮจิมินห์นุตีบัดตัวจีพนายคลาในเพียร์ไกระบอกเกิดมีนคลำซาสำหรับคลุนเกิดกระดอยเชียงมวยตัวสวัสดิ์กันลองตนุยวนกมนิมันจับน้ำบางตมโปทำไมเจ้าร่วมอบอสาโตจีมวยกมนิอันระจีดในชนะมาป้อนประมูลโดยแปดสบุญเป็นนิยนุปวัตประจำค่ายบอเวียดนามบานโซเซธากมนิอันระจีดบานพลอการในเนื่องต่อปะในวัดอันดูเจนตามการปั้นประมาณในสถานการอันระจีดหนึ่งการสำราญจีตูเต้าเลมีเกียนโยบายหนึ่งองค์การในประชาชนนกกรามอนานิคมขนมกาต่อสู้ประชังหนึ่งจะกระปวดในยมหนึ่งตามระยะกาปั้นประมาณหนึ่งสกัดสมรัยดอชบาลเลาะจำปูสถานการณ์ในอันดูเจนกลุ่มนัดจองเฟอร์สหปวนระบอบประชาชนออกกระไดสังคมได้บารังฮาวทาอันดูเจนบันโฮเจนเมาปีกลุ่มนัดกมนิอันระจีดได้เมียนลมน้ำโดยอนาคตสาธารณรัฐโซเวียตจมวิ่งปีพบโลกกล่าวปีปะในวัดกมนิดันดามบานอำนาจในชนะมาป้อนประมวลโรยมาภัยเลนินบานโซเซธาสหปอนเจียบใบแผ่นพลาสโดมุ้ยตะโรคไอกระเพียบเป็นเล่งในวันนักกรรมกรในประชีจีดเซ็งเซ็งขณีการไอโฟสหปอนบานบานเต้าบังฮันไอเคิร์นรวยเต้าหายนกนองกาอนวัตเตียงพนายตุ่มเนตตุ่มนงโรเวียงซาเทียนารัตสังคมนิยมสหเพียบโซเวียตรัสซีหนึ่งซาเทียนารัตโซเวียตไอติดหายนั่งเตียงพนายตุ่มเนตตุ่มนงนกนองซาเทียนารัตสังคมนิยมสหเพียบโซเวียตรัสซีจมปูประชีจีดเตียงลายแต่ตายแต่ปิดดาหมอกมันได้สกอลธนะจีรวัตเป็นหลิงหรือรัตสวายัตนุเต
หากนี้กรมนิยมอันระชีดเมียงกตาปกเกย์ขนมกาบันโตอาพิวัตศักษาหนังซาละบองตามกาปิสาวสหปวนทำไมนี้ได้โชว์ในเลมูลทานในประปวนโซเวียตหนึ่งจรณาโซเวียตยงตามการในปนเชโฮไฮระบบกรมนิยมอันระชีดมุนกาเชียนดอลอำนาจปฏิกาวันณะทนปิภพโลกอนาคตบล็อกกรมนิยมเชียบันไดมวยได้โปรโมตดอมรัดในมวยในมวยบรรโจตขนองสหพิบในสหปอนนกขนองลิขัดมวยได้มีแหลกคณะเชียอปกนิเจตโรโกนคณะกรรมติกากันดาลปะกรมนิจันบานสเซเตาคณะกรรมติกากันดาลปะกรมนิเอนดูจันนกขายเมซาชนะมาป้อนประมูลโดยสามสบูนได้มาเมจิยังฉบับยังโดยชนะท่าสมะเมตยังไล่เต้าดาตามเมียกีระบอยืนหนึ่งเมียกีระบอสหพิบโซเวียตคือเจเมียกีดอเชียและมวยได้มันปราชัยหนึ่งบ้านบางฮานพลาวตโรคใจยจมเนี่ยการได้คเนียจิมวยปะโกมนิบารังจิมวยปะโกมนิจันจปนอันเดียหนึ่งอินโดนีเซียปุ่มมาลินินนู่อินโดจันหนึ่งบอมบ้าบอมเบาประชิดชนได้เต้าเกจิจันเอาเงือบล้างประช่างหนึ่งจะกระปวดในยมลูตราแต่บานจุกใจรบบางรบเวียงปะกูมินตังในประเทศจันหนึ่งอินโดจันบารังหนึ่งเหมือนอายบอมบ้าประชิดชนเยื่อบานลายโซเวียตอินโดจันนังโซเวียตจันนังรวมเนียจิมวยนังสหปวนพิภพโลกในซาเทียนารัฐโซเวียตตรึสไดระบบกรมนิยมอันตรายจีดบันสนาออยเทอร์สกอร์พิวบปนิจกรรมตามกาปิซาวระบบโซเวียตขนมการในอันดูจันนี้มีในถ่าโดยให้เวียดนามมีประชิดชนชาญหลบเวียดนามจีเนดาตูเทอร์ขมายนังเลี้ยวออยเตาจีสหปวนอันดูจันโดยโรซียกประเทศเจ็ดคางระบบครูนเทอร์สหพิภพโซเวียตโดยชนได้จมปูเรื่องนี้พวกโซเวียตโรซีแจ้แต่ท่าออยรวยปีมวดปนอออมปีกำนัดได้คล้วนจังโรคเศรษฐีออยประชีจีตโตยตายขนมกากำนัดเวสนาคล้วนได้คล้วนไอ้ปนแต่กาปนปองได้รัฐพิบาลบอสซาเทียนารัฐโซเวียตอย่างไรขนมกาโรคเศรษฐีนุตายแต่บานชั่วประเทศจีนิกนาวกาเกียบสังกัดอย่างคลางคลาบาดสุสไดปรายเมนเอสราบจุขมาปอจิตีเมตรัยเนตีประวัติศาสตร์เพียตีมวยได้ลูกเนี่ยบานสนับในปีนี้สมปะแต่ปัญหาสั้นสมลูกเนี่ยโรงจำสนับเพียตีปีเจ็บันต่อเตี้ยเตี้ยตรงจะนังเนี่ยตีประวัติศาสกาโยดังในประวัติศาสระบอกขมายจมวยหนังยวนในกลมนมเนี่ยโดยตึกหนังเพลงเฮยได้ยวนจัดตกขมายเจี๊ยสตรีสัวปุยนุคือท่าขนมประเทศบอดดำเนาะเพลงยวนสระนเลือกระดาษซอขมายได้ลูกเนี่ยดังหายท่าเพลงการกาณาสระเลือกระดาษซอตาอัตปวนในเปรย์นุริเรียดาทวออยกระดาหนึ่งเมียนสะสนามริทอมเตาริทอมเตาระโหดดอรุลุยกระดาออสได้นิจีจำนวนมวยได้ยื่นเจียกไม้เนี่ยดักน้ำก็โดยเจียประเจียบรัดเต้าโยดังเต้าพิเนอร์เล็กล้างเต้าตบสกัดกาเปียดำใบสไฟโรกาจองกำลังขณีจิตลงมวยตบตัวแต่หนึ่งสัตว์เต้าได้ปนปองจองวีประหาเล็บระบะโยกตึกใดขมายืงตามใบป่าหึงซาเนาขนมใบพายในสกอร์พิโวปนิจกรรมอันตรายจีดได้มีองค์การสัพพิจจีดก็โดยจีประเทศมหาอำนาจได้บานจับโยกนาวโกมีกี้และทิประจีตปไตยหนึ่งสติมนุษย์ทอมโดยชนะกัมพูชีเนี่ยดักน้ำประจีบรอดองค์การสังคมสิเวิลคณะปะนโยบายจรณาเซ็งๆกุยอลอมปีจำนวนนี้จากอัตบัตจำนวนดังตัวเต๋อได้ลงในนี้เติบแต่บานสับเนียเปนี้สมสละตตรมนิสันนิทไกส์ไอค์เนียงชมนังเลือกยกเนื้อเพียบบรรโตมกจับสายจีบรรโตติดดิฉันแสมอารมณ์ในนิ่งกันยะรงจำสับกุมใบคานวิจุกไมโปสมจูนกัดสมเพียจะสำหรับจงมาจับในการวิธีพิสัยหรือบอวิชุกมาโปนิทไงนี้โลกแน่นิ่งหรือบานสดับหนึ่งแต่สำนวนดังดาวส์ได้ยังปีว่าปะท้อในการรีบวอกนี้ตามีนพอลปะปอลอย่างนั้นดอลสังคมกัมพูชีจะสำหรับแต่สำนวนนี้ส่วนดังดาวในโลกโสวานาทีแต่การโลกฮองวิตูดิฉันแสมอโลกแน่นิ่งกันยะตามดานสดับโดยต่อเติมบานจำเรียบสู้ปริมาณสดับวิชุกมาโปแต่งขนมนังไกรประเทศถึงอ๋อจิติมิตรัยบาสำหรับการสำรวจในดาวในทางนี้ยังหนึ่งเลือกยกในประเทศบัตถาตาวัปทอในการเรียบปอคณีตาเมียนพอปะปออย่างหน้าดาวสังคมกัมพูชีบาสำหรับเวียดคมันไดโจมาเถื่อการวิเพจจุบวันจันทร์ประเทศบัตบอยืงคือโลกฮองวิตูบาโลกฮองวิตูคือจีนในวิเพจภายในนโยบายหนึ่งสังคมในกัมพูชีบาได้ทราบแต่ยังอายเถื่อการชอบตระหนักตระหนองตามสายตูทราบจากการโลกห้องวิตูบ้านไหนจะเรียบสู้โลกห้องวิตูบ้านแม้ว่าส้มเนี่ยจะเรียบสู้โลกสบันดาที่ให้กับส้มมา
จำเรียบสู่ดาวบางโอนไปมาแต่งขนมกราบแต่ห้องมาบ้านลูกวิตัวยังดังให้ทาบรรทบไปยึงบ้านตัวในกายพร้อมเพียงสันติเพียบที่กรงปารีย์ยังเหมือนบ้านในใจเราโหดดอกอาเดตกาอยู่วันเดย์ยังในใจจับปีกัมพูชีบ้านตัวกายพร้อมเพียงสันติเพียบที่กรงปารีย์มอยังเคยทากัมพูชีบ้านทุกกาบอชนาวตามลทธิปจีทปไตยให้การโฆษณาบอชนาวนุสาวที่ก็ยังเคยทาเนี่ยนโยบายได้บ้านมาโชว์ชั่วโมงเอาปจีบรอดบอชนาวเอาอีนั่นคือมีนปะคลานเท่ากับวีปะฮาแต่เลยปะมวยเจี๊ยดาวปราเปียทาขณะปะนี่คือเจียยองยวนขณะปะนุคือจีอายองบอกเจนาเซียงเต้ดำใบเอาแต่บ้านพอจำในหมอกคางขณะปะระบอกลวนนู่เป็นที่คิมจองอโลวิตูจูวิเพียจีดำบงที่ถัดตาหายไว้บ้านจีมีนกาเลียปอกนี้ในขนมสังกุมกัมพูชีเรียนนโยบายหนึ่งเนี่ยนโยบายเราโฮตเราเนี่ยได้ตามเนี่ยนโยบายในเจนบ้านมาสมกุลที่ประท้อมที่มีการนำสินบ้านทางวิตูโซมาการฝ่ายสังกุมซองกระบอกให้กระโซมจีเรียกตัวดอลาบองโอนปริมดหนึ่งจนทุ่มเจียดแต่งขนมบัตรประเทศจิตีนักเดลต์จิตูเต้าปฏิบัตินโยบายของตกไม้มีผู้เชี่ยวชาญมวยได้และยังต่อเนื่องนั้นปีกลายยังสนับเต้าคือท่ายังทนจะผู้หาแนวนโยบายได้และก็ทวนนโยบายดำไปแต่ชนะชนะดาวทางนโยบายชนะชนะฮะปัจจัยนโยบายชนะบอกว่าเวียดบานชนะไอ้บัตรละสังคมเชี่ยวชาญนั่งต่อประชาชนประชาชนขมายชนะทีมวยชนะทีปีมีสุตาให้ได้บางทีมีการรีพอร์ตนี้ตะเบงตะมอแบบนั้นพิมกระทาประสันบ่าวกวาดเฟอร์กิจการมวยดับใบประเทศเยอะนะกวาดจะบาดเจียเจียมนับนงการรีบจำตำรวจยังไม่เอาไปเจียจนรวมมวยก่อนเนี่ยงอมต่างอ่านนั่งกระทากรมีนะกำหนดมวยรวมคืนเจ็ดทรงมวยนับนงการเฟอร์กิจการแต่ตรงประเทศเยอะนั่งปัจจัยบ่าวบอลนับนงการประเทศขมาที่ช้างกระทากรมันเซาเจียแจ่ตะลันเจียดรวมมวยก่อสนาหาเจียได้แต่ให้บางทีถวายความต้องเป็นการเรียบร้อยนี่แต่เป็นธรรมเอานั่งจริงจริงใบคือท่าตั้งปีธนาอ่านและดักน้อมเราตัดตอนแล้วปีจุดดูเต่านั่นคือท่าก้อนจีเยี่ยมขนมกาเรียบร้อยนั่นคือดำใบอ้อยเกมเบอร์เคยทานจีบสักจีจนไม่เคยทานเกย์นั่งเบื่อเกราะจึงครูในครูนั่งอยู่เป็นอ้อจึงเกย์แต่ให้บางทีเป็นการเรียบร้อยระเบียงคะแนนหนึ่งเมียนั่งจริงจริงบุญคือท่าแต่เรียบร้อยคะแนนบ้านคือดอยสายดอยซาใจปีจีจนปีจันคือท่าก้อนเต่มันเซาจีมีนกาเกิดปิจารณาบานเวียงชายบานจียังเคยนะทำไมนั่งมีนกาลีปอมีเรื่องเนี่ยโยบายดำใบบังโคจีชิมุขเนียนจังนะจังบาสันจีเกลีปอกระดาษปัญไตบาสันจีปิจิจนกอดฉลาดกอดโจดังงมปีนำมันโดนนั่งทามันโดนนั่งชิมโนบะไม่เกลีปอมาเนี่ยปัญไตปิจิจนทำไมยังโจจะแต่เกลีปอไอ้คือทำบะตามคนนี้จือตามคนนี้มีเถื่อนมีนกาปะปอแล้วก็จะอยู่เนี่ยลีปอพ้องให้นั่งเนี่ยตะบานเกลีปอพ้องปัญไตเนี่ยเดลีปอเกนั่งกวาดกระทากวาดรีปอเกนั่งคือทาคุณกวาดน้องหล่อปัญไตไปคละนั่นคงปฏิคมานั่งเนี่ยรีปอก็จุงกะละกระอจึงเกตีปัญไตรีปอเกยังมีเจริญมวยอามาจมปูหันเนี่ยรีปอเลยพ้องนั่งจมปูหันเนี่ยได้เชื่อตามนั่งจีจิมของการรีปอนี่เป็นจะมาหนึ่งสมองตะมาวิทยาสังคมใบบาทนี้อันมีน่ะหาถามมีนอะไรสอบเองจังหากอะไรนั่งคือเจริญมวยได้ทั่วมีการรีปอนี่นั่งมาสมกุลมาบ้านเราห้องวิทูนึกน้องจำนวนทีปีโรงพยาบาลเลือกลายทางการเรียบร้อยนี่น้องใบซาตายเนี่ยนโยบายนั่งมันมีนชันเจ็ดน้องการสลายจีดเปิดประกอบตีทัตตาจำนวนตรองหน้าแต่ลูกเมื่อเคยทาเนี่ยนโยบายในกัมพูชีนั่งมันมีนชันเจ็ดสลายจีดรูไหนเนาะบ้านสมกุลที่มวยคือทายังเมื่อเคยทาภาษาบากวัดจะสลายจีดเม้นคือกวัดน้องจีดยิ้มเพื่อปิดใจหรือใบจีดได้ยมโยเคยทาแล้วเรื่องตีฮอนยี่ทาไอ้ดอมกรมสค้าประบาลกิริปอธกรตั้งบีนะสนายหาเซนยูนบองแต่กิริปอก็ได้ชาตะกรเตรียมมุดมีน้ำนายในขนงคณะป่าประชังดิฉันให้วิจิจังตะตึงกอกวิจิบันลางลงทูงเก๋ดิฉันให้กระเทาตะโรหาดพอลไอ้มวยช่างดับใบตำแหลกกมอเลยก็ดับใบไอ้กอดนั้นมีนโตยังแค่ดับใบบัดบุจิบไรซึ่งหาตั้งเบอร์แบบนี้วิจิตั้งเบอร์มวยได้ไปอดมีนทลายถนนไว้ให้อดมีนไอ้ดำใบปฏิเสธผู้วิจารณ์เรื่องยมติฮอทาบาแล้วบัดต้นยืนกวาดเท่าตัวกวาดไม่ถึงวิจารณ์บอกกวาดในเรื่องต่อคือวนบอกกวาดเลยจังเวียนมีนปากปอนเลยดาวปฏิเสธหรือมุกปากปอนแต่ดาวพอมีการบัดจีเลยจังไว้ใหญ่ผู้กวาดเท่าเทวนเรื่องปัญหาตรงแดนเรื่องปัญหาต่อประวัติในยวนโจมออกเป็นประเทศนั้นกวาดควรน่าจะเกิดเรื่องนั้นไอ้เรื่องปัญหาเพียจนอดกลางยีเทวเรื่องปัญหาในทะเลไอ้สองแบบสองอย่างในนักนุ่งไปทำเชื่อมวิชาการกันนะยังเอาเงินไปเลยเต่าจุ่มนายไปเลยตะกัดเรื่องบุคคลเลยบ่ตัวใบจีกอดนั่งเงินนายหาเงินยนต์บ้องนั่งจะดึงต่อส่วนบอกว่าแต่อั
นั้นคงการในแต่กอดเมนนะคงกระทำมาจนจะกอดเมียนเมนนั้นจะดึงตอกลุ่มตอกกอดที่ยอดเมียนในแต่ตรงเราดึงมาทำแต่จุดต่อจะหนาไว้ได้ยังกระทำกับอัตลันจิตนั่งใบซ้ายใบซ้ายกอดเฟอร์เรื่องนั่งเหมือนเฟอร์เรื่องลำใบเกียร์เดี๋ยวเรื่องลำใบปะลำใบโคเกชมัวได้กูบอกลุ่นยังมีอัตเมียนเรื่องไอ้แต่กอดเฟอร์ลำใบเกียร์เองทีปีคือทากอดกินยิ้มเอาอย่าเจียจนนั้นมีนาแจ็คบอกตามกอดยังเคยทาลำใบได้ทอมทอมก็ทำตามรีปองอยู่ตัวเป็นตัวเมาส์เนี่ยโตยืดจนนั้นก็จะรีปองอยู่ได้หน้าปากเส้นคือทางหน้าปากกอดมีโกนอยู่ใบหล่อแจมวยจอปีบรรใต้กอดหน้าตารีปองเกย์ถามว่าเกย์นั่งวินมันหล่อวินแจวินจอมีโทรอ้ายจะสังคมใบบ้าตำรวจด้วยจังหาทำปัสสาวะเรื่องปัญหานั้นหนึ่งนาคมเคยในทางกอดอับมินนะฉันแจกองค์การแต่ลานจิตตะกุกตาแต่เรื่องมาโคตรดัดได้ยังเธอหลอกร้ายอับมินนองเนี่ยหลอกร้ายต่อหลอกร้ายเรื่องมวยได้ยังคือได้ยังต้องส่วนบอกเกซอกแต่ทัวร์เอาอย่าเมียนการขมักเกย์ทำเปิดการขมักเกย์เป็นขมักประจำเนี่ยท้ายนะตรงไปแต่เนี่ยแต่ก็จะจีนทำการรีปอร์ตเกย์นั่งขอเติมขมักเกย์ได้ตัวจะทายเยอะวิออนไปเดี๋ยวใช้เดี๋ยวจะขมิ้นให้ตัดเธอเกย์ใบที่ตัวรีปอร์ตเรื่องแบบยาวนะบ้านตรองจุดน้อยประเทศในตีขนาดปาร์ตครูจีตะเกลึกลางหมกในเยยนั่นคือไดซาคือจังเอาเนี่ยดึกนอมขมายนั่นตรังแต่ทวีจีกุมรู้ลอดลอปจีบรอดจากบางกิลึกลางให้ตรองจุดน้อยนั่งท่าตานี่จีการีปอได้หรือเต้ได้คือจังบานคืนเนี่ยดึกนอมตรังแต่เมียนกุมรู้ลอเนาะนะสมมติจำปัจจัยยังเท่ากาเมย์ดึกนอมแต่ก็จีกุมรู้ลอนั่นคือจะเรื่องบทสำคัญพอถ้าจะเรื่องบทจำบัตรพอคือทางเราขนมอ่ะประเทศมวยได้ยังกบกรงตามใบปจิตตะปไตยยังเกิดการเรียนรู้ได้ยังรู้หล่อคือขนมขนมโยธาเราไปได้ประเทศกัมพูชีมีนะเนี่ยน้องได้มันหล่อวิคือจีสำนักกรอกมวยสำหรับปจิตชนกัมพูชีอย่างพมเทงแต่มองประชาชนจียังมีนะเด็กน้องได้หล่อพัฒนาตีบยาวเกียร์วิจิตรนาวมาเดินบรรใต้จีอักตอลยังมีนะเด็กน้องได้หล่อชนิดที่มวยชนิดที่ปีคือทางเราโดยยมใหญ่ชั้นท่าก็แต่การนายมอมีชานชนามเป๊ะเป็นแต่กนาปราบเชื่อชนกรรมชีการนายชานชนามเป๊ะมีเพื่อเอาไอ้จะหาท่าบอปทอนในการเรียบร้อยนี้บอปทอนในเปิดประตูบอปทอนในมีตอนมาเพียบแล้วจะการล้างมุมกรรมชีนั่งเดียวมันอาจด้อยใจเนี่ยคุณสมมาเต้าใหญ่อมปีเรื่องอ่ะรัฐบาลบ้ากัดจังกำนันดำรงศรีจุ่มเร็วไอ้จุ่มปูห่อเปิดประตูมีตอนมาเพียบด้วยกันฟังไปเชยจังจำปัญหาเรื่องนี้จะหาท่าสนุกแบบมาหายมีเรื่องใหญ่แต่เปรียบเทียบนะสนุกแบบมาหายบานกอดจับดามตบตึกตบไปอย่างนั้นจึงกระทำให้ตบปากกาเตะตัวเจี๊ยกำนันตัวลงที่จำเร็วแต่เลยปัญหาเซ็งๆที่จนคำยังจังในทางกอดอ้อจำเนื้อแต่เลยรัฐบาลตัดทั้งไงหายป่วยผู้กอดคอมตกเจ็บน้องวิจารณ์ชนะมาจีนมาไปชนะมาหายต้องการกายสำรวมจังมีสนุกนั่งเรือตึกแบบสนุกแต่หายบานกอดจับดามจับดามตบจังมีอัดจอบเตะยังตัวใบจีกับนายตกลงตัวไอ้ไอ้ก็ด้อยไปจีจนแต่เกย์มันเชื่อคือเกย์เล่นเชื่อไอ้ทั้งตัวใบจีกอดนะจองคากายสมรุงเอาไอ้ลุนไอ้หนึ่งหล่อจองสตาร์ที่ใจเพียบลุนไอ้หนึ่งก็ก็สตาร์ล้างได้มันได้ยังนอกจากความเจ้าที่ตัวจำตัวโดยเฉพาะในมาจุดนู้นก่อนนอกจากความเจ้าอันมีกากายไปจังว่ายังในเคยท่าขณะปะเป็นปีจองมันจองขณะปะเป็นปีจีขณะปะได้ทมหายนอกแต่กอดหนึ่งอาจจะอนาคตอาจจะได้เนี่ยลำใบหนึ่งอาบอกปฏิจจ์จังหวะคุณจะคันธาหน้าปากตั้งปีหน้าปากประชังหนึ่งหน้าปากจีจังกรรมเกียร์นั้นเราจะอาจจะได้เนี่ยในวงการก่อสร้างปฏิจจ์บ้านบ้านเราวิตัวใบยืมมือเจตหาหน้าปากสังครูจีจ์นั้นลูกบ้านเลือกลางทาขณะปะปิจจนการปุจิคือมันบานบ่มราพอประยาวเอาปิจิปรดครุนไอเต้คือบ่มราพอประยาวเอาจนบอร์ติโดยเจียจนเชียร์เวียดนามมารู้ในดอกข้อฉบับในปฏิกรรมปุจิจึงเต้ให้พอดอกในสามตีนในจอบมาปรุงแดนยุนโดยเจียรัตนกรีดูกรีได้คือบานเมื่อเคยหนึ่งจังการเลือกลางแบบนี้ถ้าใต้จิการีปอที่มาซึ่งประธานการเลือกลางแบบนี้บ่พี่น้องมาทางเรียนเหมือนเดินจิการเรียบร้อยรู้ไอ้รู้ว่าปิดสันเรียบร้อยทางเรียนอ่ะจีเยี่ยมกับขนมกาบลอมพอตางไอ้มวยลำใบไปเจ้าเก๋นะได้พอตางไว้เราเลยก็เรื่องปัญหาตาผู้แหวนนี่มีเรื่องปัญหามวยได้เพราะเอาจะนับปากเชี่ยจนกรรมเชี่ยออกเก่าไอ้ก็เลยชาแต่เรื่องปัญหาการกบโรนตาผู้แหวนบ้านไหนนี่คือปัญหาไหนยูวันโจมันเอาลงตัวได้สมัยการอาจารย์อาจารย์เต้าซึ่งสู่ตาบ้ามันจังบาปีดามมันยังอัดตรมอ่ะที่ยังทำการตบห้องให้เรายังจับดามตบจังอ่ะบาสันเทียยังอ่ะ
มันโตรมเฟอร์ทไปตามได้สับทนายกับอีบ้างการตบเนี่ยท่านท่านประชันจีกัดมีนทันแต่ตัดในการตบมันจะทันเราได้ตบปานถ้ายังอาจตัดมันทอยกับมอยทำวิจูว่าหายไปจากนู่นก็ได้เยอะนะว่ายังโจทย์ได้เกี่ยวกับเนี่ยสมัยที่ยังโจทย์ไปโจทย์ไปตบตึกกับการตามมาเยอะนะยังโจทย์ก็ได้ยุ่งหนักบ้างนี่สมัยยังเติมสองฉบับยังไปโจทย์ไปตบตึกโจทย์ถอยมุ้ยไปทักการตามตามเรียนของเราท่านแค่โจมาตั้งแต่ยังรวมเหมือนเดิมไอ้ตะบอนคลาโดยกินเราตามพรมแดนจังมีนะเอาจุนจีเวียดนามมาจูดได้จนชุดเวียดนามมาทัวร์สายจีนกลางแล้วจะไปขึ้นมาจะดามหลังละอันนี้คือจีปัญหามวยแต่ยังเป็นหาวิจิฮานิไปมวยจีกุศลมวยน่าสะดับแบบประเทศกัมพูชานั่งยังวันเดินจีการีป้อนผู้วิจิจนนั่งกอดเคยจอดอันนี้ไอ้ช่วงแรงจอดกับช่วงจอดจะเคยคลาดได้จังจังเหมือนจังปัญหานี้วิจิปัญหาในการล้างตัวประกอบจังเกมันหาวสันติป้อนเลยวิจิเรื่องมวยจะเป็นฝ่ายต่างฉบับหรอการที่ชนจิตตุเตอร์ก็ทักก่อนก็เคยตอนในจังเวียนมินสิการีปอยดิบ่ามุ่ยเทียยังเคยทางคณะปะประชังเกลียมุนนั่งบ่าจังตีปีจีประจีปีปีจีปลอดนั่งคือการโฆษณาเพจานั่งคือดาวตะเลยทางคณะปะประชาชนกัมพูชานั่งคือบ่มราพอบจะยวนไอคณะปะนั่งคือจีคณะปะหมอยวนโฮจิมินจีเนี่ยบังการจังบักเกจีเนี่ยบังการตรายแต่บ่มราพอบจะไอเกนั่งให้ยังเมื่อทาให้ไว้บานจีคณะปะประชังนั่งโจเจ็ดยกเปี้ยยูนยูนหนึ่งหมอกปลาโครงการตีนเรากาความโทรปีปจีบรถยิงอะไรให้นำไปนั่นได้ขณะปะปจีจนการปจีดักนอนประเทศหนึ่งลือทางขณะปะประชังหนึ่งลึกลางปีปัญหายูนยูนจังปุกก็จับตามกลายก็หายได้จับตามปฏิกันตัววิ่งทางขณะปะประชังหนึ่งกระพุ่งตะลิปปัวเอาขณะปะปจีจนการปจีถ้าตาตรองจำนวนนี้เราวิตู้เพื่อเคยแบบนั้นได้ปะมาสมกุลสำหรับเนื้อปัวมันเนื้อปัวเพียงมันเห็นทาปฏิปทาเรื่องเรียบร้อยมันเรียบร้อยนั้นเพียงมาทากันเอามาไหนเป็นแต่ปฏิเชิญมาปฏิกวัดหนึ่งวิธีใช้เป็นปูตึงเบอร์ได้หรือปูความบันเทิงจิตใจปีกนับประการไหนนั้นในกวัดนักเพิ่มมาเป็นเลยปฏิเชิญตัดข้างในเป็นเลยตัดใดกันเมื่อกี้ตัวใบเจียปรอดตั้งอ้อกวัดแต่บางเคยตัวรวมก่อตัวใบเจียเป็นนักปราประชังนั้นกวัดมันท้ากับปฏิเชิญกับยี่ก็เคยได้ต้องมาทำใจยังคะตัวใบเจียเป็นนักปราสังคุชิตอดมีนโลกฟอร์มซีนึงกันราคากรณะสังคุชิตนั้นคือทานแล้วแต่ไปจิบรถก็กลมตัวได้ได้สายได้สาใต้ในที่มุ่ยคือทาราคาบาทสัตว์ท้ายคือทากรดันตัวเปิดกลมหอมเมนอำเภอตะกันด้วยการทำทางเคยเชื่อนี่ตอนนับเพียบภายในขมิ้นตำนาเพียบในขนมตะเพ็คมันที่ชนล้างก็เคยไม่เคยได้จังกับพี่อดมีนไอจีการเรียบร้อยตัวใบเจียอดมีนโลกฟอร์มซีกุมราคาหรืออดมีนอะไรแบบชั้นก็ไปจีชนเลยเคยจังยังจำโยธาเรื่องมันเรียนจิการรีปอใส่ใจจังเลยยงใจใครใครได้เรียนจิการรีปอได้ตัวกับทั้งไงมันก็ยงใจจังครับสมัยแต่จ่าจ่าได้ก่อนได้คอเรื่องโยบายมีขึ้นไปได้มันก่อเรื่องโยบายพอก่อนตั้งได้หายไอ้บางทีไปทำไมจับตามกระดาวมาเลยไปสายได้ไปสายได้ออกไปเชื่อพนักสู้แต่ไปเก๊กกระดาวกระดาวอีกนี้ไม่ได้ยุติที่ฮอทายกระดาวแต่กินไปเชื่อจานมันไปตกตุลอ่ะยังกระดาวนี่กระดาวเป็นไรคลาสคือกระดาวดึงเยือกใส่สาระนี่กระดาวให้อันยิ่งแหวนโชว์ปิดจะสาไปเชื่อยังสู้ตะไคร้ยังนากระลิบปอให้ไปจีจนบันบานเยื่อกระนาบปะประชังทาปู่เวียดนามปู่ยูนิโจตัวใดทำไมนั่นคือเด็กใส่สาแต่กระนาบปะประชังเยอะยิ่งจังบางทีที่กระนาบปะประชังเยอะมันปิดจีจนกำเทียบก็เจือยังยิ่งกระทากระไรนี่เฉยยิ่งมวยเยอะเหมือนคนชาวบ้านยิ่งเป็นจการลิบปอได้คือทามันไตรตัวรวยบอกระดับปัจจุบันกำจีนักบอลตกเตะกับพ่อครัวใครตัวแล้วก็การนาอยู่ชนะไม่เงินปะปุชราจังกระตับอีกครับพอไปย้อนกะปาวกล้วนเอาเงินได้มันเกิดปีเรื่องประเทศเชียงจังให้บางทีขมายเดิมนั่งดำเนินของการดำเนินตั้งแต่ก่อนคือทางกอดกรอนเป็นเต็มป่ะขอบคุณนะลูกวิทูธาตาการลิปปอขึ้นนี่ในครองสังคมกัมพูชีนั่งไปปะปอลตลอดการอนุวัติที่ประเทศทวีปไทยเด้ทำเพื่อการลิปปอลดีปะปอลทุนโทเป็นเต็มไปสายโดยสารแต่ประเทศตะวันตกบริษัทจีเยื่องอัดแจกกรงเบียบานล้อมีนังเฟอร์อันเมียนพิพานาตะวันตกกาลังลูกจีเยื่องฮามนุษย์ต่างอ้อมมีนเซอร์ไรเพียบมีการเทวไอมวยแต่การเทวนั้นคือทางเราแต่มีนกดดาวกับน้องไทยยังมีจุดแดนจับด้วยต้องการได้เยื่องตีอ้อได้เยื่องตุนดูทอนตุนเลงเกียนใหญ่ขึ้นเยื่อการเมืองก็เยื่องตะบอริฮาเกบกุลมันเนี่ยมันเนี่ยดำใบกวาดนั้นบัดบังเกชมุกขึ้นโยธาเบียจีเรื่องมวยได้แล้วอันตรายยังเรื่องมวยได้นะตัวหน้าอมพอดสำหรับประเทศจีนตั้งมูลสมองนักนองที่จีนตะปไต่การรีบอคนี้ตั้งแต่นักนองที่จีนตะปไต่นี่คือทางยังรีคนนี้ดับใบสถาปนายังรีคนนี้นั่งดับใบดับใบรถดับหน้าสายมวยนักนองกา
ดาสายปัญหาจีดงอกนี้มันได้บริษัทยืมรีบปลอกนี้ลำไปแต่พอไปได้ตรงนั้นเปลี่ยนทันรีบปลอกประมาณตั้งเวียดล้อได้มีในทางยืมใจทูสนับเปลี่ยนทันรีบปลอกมันจะทำมูลบังการอย่างนั้นนะการมูลบังการคือทางแบบเมืองเจริญล้อได้ปลูกกวาดตัดบานเถื่อตุ่มใบจีกวาดเถื่อหรือกวาดหนามเถื่อปัญไตการรีบปลอกยังไม่มันจะมาก็ท่ากอดมีนกลมน้องมุ้ยถ้าจองเอาไอ้กูป่าตะป่าบอกรู้นุ่งเรียนผิวมาอย่างเดิมจังสู้ท่าบอสันเจียประเทศกัมพูชีนเอาบอลแต่เดินไปปอนนี่แต่เป็นตะมอเป็นตะมอสมานาบันดาตอนประเทศเกย์จะบอลคือท่าไปจนจองไอ้มีนการเป็นร้านต่อจึงรถปนังอยู่เกย์เหมือนจึงวิ่งอะไรสบายจึงบางทีมันช่วยจะทำให้ต่อรวยเตะมาคนบ้านเราห้องวิตุบากัมพูชีเนี่ยนโยบายหนึ่งในแต่ปรายุทธศาสตร์ลีปอกนี่ดำใบเกย์จำในพอประโยชน์ทางนโยบายหนึ่งถ้าตาในทางการข่าวมุกกัมพูชีอาจเชียนดอกกาอาบิวอัดเชียนดอกกาโรคพอประยาวหรือกบอมปลายจีนนั่งไอ้ดอกสกราณปุลหลายครุ่นไอ้มีนเด้นะสมบูรณ์มีอาตาจะรู้ใจเดี๋ยวยังอาตาจะรู้ใจบาสันเยอะๆไงแบบนี้แค่นั้นเด็กที่ตั้งเนี่ยมีโยกต้นบอลเตะก็โจมเอาเด็กที่ยุ่งเด็กที่จันเลยทั้งโจมเอาหนุ่มเตะกัมพูชีคือโจมเอาแค่บ้านชุกนี่เดี๋ยวนี้คือกระตับปีเมื่อเรื่องอะไรนะแต่มีความเป็นย้อนคือถักกีข้าวถักกับเนี่ยให้เยื่อกระตับปีชุกนี้กระตับปีเรียบปอกนี้ส่วนแต่มีเป็นนะแต่บอกที่เกี่ยวยื่อซาโต้ได้เคยมีหนังปีกบุกคอนโดวิลล่าอพาร์ตเมนต์อะไรนั่งได้มีบริษัทยุทธการแต่บางครั้งต้องมีสเปียร์สลาเดียนมันตีเปิดได้ชะตาบังละแล้วนั่งจะมาท่าจะประกายบ้านได้ทำมีการจุ่มร้านมีการสั่งสองเมนก็บรรทัดแต่ตอนนี้ผีช้างที่เราเล่นเพียสนาได้ดอกไม้ตอนเตะลูกชิ้นมันจ้าบัวไรมันจ้าคอนโดมันจ้าหินนามันจ้าพันนั้นนั่งสัตว์จุ่มชิบาเตะเนาะอะไรครับสตาร์บอยูนทองมาจันเตะจันเตะยังมันอาจยังทายยังริจมราลสกอคนี้เตะหวยมันเต้นต้องคือทางปุ๋ยจุ่มบอลเตะคือทางกิจโจมาไปตามพอมาจากมาเยอะนายยังนึกคือทางกิจตัดไปช่วยคนนี้ไปเจ็บบัวรอดตะปักก็รถตะเพื่อพิมเกนบอลเตะอ๋อจึงมันสัวทาริจมราลยังไงอะไรริจมราลคือทางริจมราลนึกตัวว่าท่านที่จำร้านตัดปะปุ๋ยกอดกรมกุศลกอดมากระจบติดนั่งเหนือติดกรมเป็นบันไดกอดได้ตมือน้ำติดจนบัดบัญชีชนไกรกรอนั่งเบียนเบียนประมาณเจร้อยแบบเปลี่ยนติดกันนั่งเบียนนักติดกรมเป็นนั่งไอ้นักกรอนั่งติดกรมเป็นนั่งเบียนนักติดกรมเป็นตาหนาจามจริงนักขึ้นจะนำมันรู้ดอกเนี้ยเนี้ยกรอเชียงบุบบุญได้ไอ้เนี้ยเบียนแต่มันเนี้ยนั่งคือทำเบียนปีชราเนี้ยคือทานอิสระได้กับเกณฑ์ปกติด้วยของการคิดถึงเท่าบ้านกอดได้ฝ่ายอยู่ในเบียนบ้างจังตัวใบจีนเต้าขังมุกกระดอยบะซึมจีนเอาแต่แบบนั้นอัดแต่แล้วถอดแก่จีรักอันจะสลันจีเต้ปฏิคมายมันอาจจะจีนานเลยทีเดียนตอนพออย่างนั้นติดมาคนมาบ่ามูเตียดทัตตาประเทศกัมพูชีดับใบเนี่ยนโยบายหนึ่งดับใบตีนโยกปีเปรย์ปีปีปีบรอดกูปรายุทธวิธีนามเส้นกลายปีวิธีเลียปอกเนี่ยเต้ดับใบถือเอาปีบรอดนั่งดักโกโยบายนั่งตกจัดให้เกินบอชนาทเอาเนาะจำนวนโดยการรีปอไปนี่บ้างป่ะติมุ้ยคือท่าตำรวจร้ายดับใบปฏิบัติรถนั่งกดมีการตกจัดให้กดเจอท่าแล้วงอมนั่งอ่านตำรวจร้ายไปหาจิตบ้างติมุ้ยคือกดแต่บางฮันเชียร์สมรรถองจิบัวปฏิบัติชนมันในทางคือท่ากดสัญญาให้คือท่ากดถวยบ้างคือมันในทางสมรรถองจิบัวเอาไว้ในกดบ้างสัญญาหนึ่งในปีปีคือท่าบางฮันจันแต่ปฏิบัติมาคนกลางกายสำรองคือกดทุกการทำงานสำรองยื่นตั้งท้ายเท้าปัญหาอีกตอนนั้นเพียบเปิดปกลุยมาการกำบานไปเชื่อตาบอกไปให้จะดามละนั่นละเรื่องนึงสติจะเรื่องกระดาวถึงก็ได้ละยืนกลัวแต่ทัวร์การกำนาถึงตรงท้ายกายมันเกี่ยมตอนปัญหายังเมื่อท่าจะลองมาประมาณชั่วโมงให้กายแต่หมดให้อับมีนจะถึงกายเอาเดียวซ้อมสลบไปนึงเอาไว้เดี๋ยวก่อนยิ่งนะจังยิ่งกระทากระไรนั่นคือยังเติมแต่กายบ่สนิทจังจีบเราตกใจในที่ใบคือท่ายังส่วนใหญ่คือท่ายังเติมมีนโกกาใช่ปะล่ะกลางเมาส์ยิงโยธาระดับป่าต่างๆนั้นมันตอนมีโกกาฉบับหล่อในโครงการเทวอยู่บายเตโกจิมโฮจะดามก็มันตอนต่างมองจังก็เราจะบ่งเริงโกจิมโฮบ้านต่างมองในที่บุญคือท่าก็เราจะสลังปิจิบรอดตุกปิจิบรอดไปโดยจีบองโอนตุกปิจิบรอดโดยจีโกนจามบอกล้วนบังการจังบันเกออาเทวเอาอย่าปิจิบรอดนั้นก็กรุบสลังอย่างละท้ายอาจจะลองเนกาตุกชัดให้บัชนาแต่ก่อนนั้นนำไปกุบลงเตะถอยไปจิ้มกายจิ้มหางจังรับตั้งคือทำไหมคือทาบัตรสัญญาจังเราจะรับนั่งโยบีกว่าใครความโตกว่าตลุมกว่าสลันกว่าคือทากว่านั่งเตอร์เจสลันจะรับน้องโอเคมันจะเกิดเทินทางได้ตรงน้องขมายก็จะเจสลันจะรับได้จังหรอจังคือทาบัตรสัญญาก็จะสลันจะรับก็เ
่อนมีทันเสร็จบารองการรักษาปัญหาก่อนมีโกนจมาจมาล้วงก่อนมีโกจมูกหรือม้วนแต่งานนั้นยืนหนึ่งอาจุยเอฟจีบอลนั่งเบอร์เคิร์นก่อนกระบอกไม่คือท่าในตังน้องชาวตาจีมันดูหล่อให้ก่อนมีแบกดงหนุ่มพนังการจุยตอนปัจจุบันรัฐแบกกอดกระปงแต่รงกรุจวบตกลงมาสบายสบายอย่างหนึ่งฉันมันมาเพื่อแบกกอดเป็นมือหล่อจงเท้าปัจจุบันรัฐนั้นแต่อาจเบอร์เคิร์นฟีเบอร์ล้อมากกว่าท่านยังความต่อกว่าแบกกอดนั้นแบกมันไปตอนที่บ้านลูกเลือกลายมันยังทาดำใบเกิดพอดีการเรียบปอจองบานปัจจัยปริพีปีปัจจัยปรอดนั้นเนี่ยดักน้อมใจตายจีมันดูละอ่อเช่นมันในทาเนี่ยดักน้อมปัจจุบันมันทากระดาษปะประช้างมันทากระดาษปะกระดำน้าสตายจีมันดูได้มันได้ลูกมือตะเคียนทามันใส่ละอ่อจิตตีกอบเจ็ดระบอบปัจจัยปรอดเช่นเม้นได้บ้านตั้มปัจกระดาษปะงากระดอยเดี๋ยวตอนเธอไฟเจมันในทาเดี๋ยวตอนหล่อช้านะจึงนัดล้อบอกเก๋เป็นนักดมิ้นยังทางกันนะปะจีจึงทำเมื่อกี้ตกลุยสบายสบายถ้าเป็นท้ายจึงนัดล้อกันนักดมิ้นให้ยังไงจะกันนะปะประชังวิ้งคือท่าตัวใบจีก็ต่อสู้มาจานชนะมาให้กระดอยเป็นท้ายจึงนัดควักฮาร์ดปีจึงนัดดมิ้นจังเป็นท้ายมีตำนานปัจจุบันกำเมื่อกี้คือท่าจึงนัดตะกอมโตกันนะปะตั้งปีนั้นเอาก็ปีจางงามเหมือนห้องบอกก็คิดจะหลอกห้องบอกก็ลำใบแก่ไปไว้พิมพ์ชื่อท่าคือยังไม่ได้ยังเขาให้ยังมันอ่านแก่บ้านนี่จึงตัวใบเกี่ยวก็มีคุณหอคลาสแล้วยังเนื้อเกตโตความมาเป็นเด็กก็ดีเยี่ยมในโครงการเมื่อปีคุณหอคลาสนี้กดไก่จึงคือมาเป็นได้แล้วก็นั่งเด็กก็เข้าหายกดไก่คือยังคิดจะทำก็แล้วแต่อาจจะเทวบาลรอจริงนั้นอาจยิ้มก็มันเป็นทางกระดาษปากก็นั่งมันรอได้หน้าปากหนึ่งหน้าปากประชังหนึ่งหน้าปากกำนันหนึ่งมันแท้ใบได้เยี่ยมจังบ้านคือทางจังก็นั่งดีเยี่ยมเมื่อปีคุณหอคลาสนี้ดีเยี่ยมไก่ไอ้คุณจีจะทำจีบรอดแต่มาเป็นแบบเคยกอดกายคุณจีบรอดเนี่ยมันตายอย่างสลายพวกก้อนให้นุ่มความตัวพวกก้อนประชันจีกอดนั่งเพื่อที่จะไปติดจีมาเป็นตัวก้อนนะคุณจีจะท่าสมทาร้ายจะไปจีจนจะไปแต่หน้าตาเซ็งเซ็งมาเป็นแบบเคยกอดยืนอยู่แต่ล้อคือเป็นนุ่มความตัวก่อนนะคุณบ้านกาแก่หมอกละอวิ่งนั่งท่าตาเมียนกับตาไตแต่เมียนกับตาโจรวมปีไปจีบรอดคลาดได้บ้านคิดว่าถ้าการจะรวมปีเพื่อประโยชน์เรื่องสำคัญพอคือถ้าบางอย่างเคยกอดเขาคือถ้ายังเติบแต่เห็นท่ายังจีเรียงกับเขาถ้าการจีมวยถ้าแต่กลับมุกนะการจีแต่กลับมุกการหลังกลับมุกดีอาร์ช่วยเอาเนี่ยแต่ยังสลายนั่นคือกอดเมื่อเคยมีกำหอกอะไรนี่เมื่อถ้าเป็นแต่เคยกอดเขาให้ยังเห็นท่านี่ฮะจีเรียงมวยแต่จีมวยคลายบางปีจุนไม่ใช่แค่ปีจุนก็ได้คนชาก็ได้เดินเอาขางกล้อมกอดอาจะริคุณในขณะในสถาปนาดับใบอันเบลก่อนรอจีมบนดับใบการดังนอมก่อนเดือดร้อนจึงเชื่อจะทำปฏิชนคือทำเรียนตัวในที่สำคัญอ่อนทนในโครงการจะรวมจะรวมในโครงการการมอดับใบจีดึงออกนี้จึงกวนหน้าแต่จะรวมให้ริคุณดับใบสถาปนาบ่าหรือจีดึงในที่สำคัญคนบ่าบ่าโลกวิทูสมนุจงกร้อยประสันบัตรประเทศกัมพูชีในแต่เมียนเนี่ยนโยบายรีปอคณีปีมือไงเติมมือไงมันเจสระสานจังทาตาในทางอนาคตกัมพูชีอาจหนึ่งรูดพอดปีพอลิบาในจำนวนนโยบายดิสมมติกันแต่ก็มันทำแต่มันรูดพอดเองก็ท่าอาจอย่างคลางไปนั่งเดือดคือทำมาสั่งเชียร์เราแต่รีบอ่ะคือทัวร์เอาได้กูแต่ปีปัตตาบอกรู้นั่งเงินพี่ออกมากระดอยรีบอ่ะคือต้องดมตรงนาวุ้ยกระดอยนี่มันเป็นตรมแต่ทัวร์เอาขมายนั่งรงตกกับวันนั่งไงถ้าทางสมมติก็อาจคลางอย่างเดือดจังจำเบอร์บัตรสัญจรยังมีเป๊ะแต่ในข้าวยังธุรกาปิดเพี้ยสารนิดเดียวแต่ตรงปัญหานึงนะเราไปตัวอาจจะเรียบบ้านถ้าคลังฉะนั้นคลังระเบียบไม่ได้ป่ะคลังจังมันในตาขมายออนทอนจะปัดหนึ่งให้หนึ่งอาจจะออนทอนจึงนำเทียนโอเคจังบัตรสัญจรยังมีเป๊ะจำเดียวเพี้ยสารนี้ในข้าวที่เดือดบัตรสารแต่มองมีกำลังจังนะจำเบอร์ในข้าวยังจีเยี่ยมของการไปโยธาแล้วแหละล้มกระจอยกันบ้านจังคราวนี้ได้ทาตาลูกวิตูมีอะไรจ้องมันทันทีเลยนะซึ่งจ้องมันทันมันเป็นที่ท่าเอาไว้กระดอยได้ดีมันรอยังกูน่าเป็นหลายบองเจ้าเต็มดำใบชีดดำใบศาสนาดำใบกระดิบเยอะยังกูแต่หลายบองเจ้าสังเวอร์ได้มันรอหายรวบรวมเงินไว้จับได้ยังไม่ดำใบว่าประเทศจีนบ้านบ้านประเทศมันจะสุดได้ไปชุกมาปอจิตีเป็นไตรลูกเนี่ยเติร์แต่บ้านตามนาสุดับในเกิดสนุดังดาวกราวประเทศบัตทาตาวัปปทอลีปอคเนียนหนึ่งดาวกุลวิบัติอย่างนั้นดาวสังคมกัมพูชีเคยทามามาดาวที่จงมาจอบอาชีพมากระทรวงทรายมนกุลดาวตามนาสุดับระบบปริมดให้โสมทรายมนกุลวิคมระบบยิงประจำทางไหนนี่คือโลกห้องวิตูออกคนโสมจะเรียบเรียนลองวิตูบ้านสมคนโสมจะเรียบเรียนบ้านThank you.
นกเนสดาปชุกไม่ปอจิตีกรบรับอ่านการไปทีไฟระยะเปย์มือเมาบ้านมักดอลตีมันจับหายเนียงขยมเจมีมีหนึ่งสักการะในปชุกไม่ปอโสมประสิทธิ์ปอเจสไรมังกรจูดดับไรเมตเนสดาอจูบตายสำนางละอ๋อสกปรีบบวบประสาหนึ่งจกใจนรกกรุบเพียรกันกางีโสมอกุล